비가 내리기 시작하면 골목의 표정은 달라진다. 낮은 지붕 위로 빗줄기가 길게 미끄러지고 처마 끝에서는 물방울이 연달아 떨어져 바닥에 작은 연못을 만든다. 오래된 돌담 사이 이끼는 더 짙어지고 빛바랜 벽보는 모서리부터 젖어 움푹 씹힌다. 사람들의 발걸음은 훨씬 서둘게 되지만 그 바쁨 가운데서도 어딘가 한 박자 늦춘 사람들만 찾아드는 곳이 있다. 골목 끝 좁은 모퉁이를 돌면 보이는 작은 가게. 가게 문 위로 삐뚤게 걸린 간판에는 오래전 글씨가 희미하게 남아있다. 간판은 바람이 불 때마다 작게 흔들리고 그 움직임만으로도 이 가게가 아직 살아있음을 알려준다. 수리점의 유리창은 바깥 비를 가만히 붙들어 둔 듯 물자국이 얼룩얼룩 남아있다. 창문을 가득 채운 낡은 우산들 검정, 회색, 때로는 빨강과 파랑의 막대 끝이 서로 맞닿아 작은 숲을 이루고 천에는 어김없이 비와 바람의 흔적이 새겨져 있다. 어떤 것은 살대가 살짝 휘었고 어떤 것은 천이 바람에 찢겨 가장자리가 너덜너덜해졌다. 그런데도 누군가는 이 우산들을 버리지 않고 여기까지 들고 왔다. 이유는 각자 다르지만 공통점이 있다. 쉽게 버려지지 않는 무엇인가가 그들 손에, 그들 마음에 남아있다는 것. 가게 문을 밀고 들어서면 먼저 공기의 온기가 달라진다. 바깥 비가 만들어낸 습기와는 다른 기름 냄새와 낡은 나무의 향이 한데 섞인 따스함. 수리대 위에는 바늘과 실, 얇은 철사와 작은 나사, 손때 묻은 펜치와 망치, 그리고 오래 쓰다 보니 손잡이 부분이 매끈해진 드라이버가 줄지어 놓여 있다. 나무 상판에는 우산 끝이 찢고 간 작은 동그라미 자국들이 가득하고 그 사이사이로 미세한 갈라짐이 놓여 있어 마치 세월이 선으로 그려놓은 지도 같다. 그 지도를 따라 주인의 손은 오늘도 천천히, 꾸준히 움직인다. 낮은 전구에서 내려오는 빛은 따뜻하고 노랗다. 비 오는 날이면 유난히 더 노랗게 느껴지는 빛. 그 빛 아래에서는 젖은 우산도 조금씩 말라가고 젖은 마음도 서서히 온기를 찾는다. 사람들은 흔히 우산이 부러지면 금세 새 것을 산다. 이제는 싼 값으로 어디서든 쉽게 구할 수 있으니 더 생각할 것도 없다. 하지만 여기로 오는 사람들은 달랐다. 손잡이가 달아 반들반들해진 우산, 살대에 이름표가 달린 우산, 누군가에게 선물 받은 듯 끝부분에 작은 자수가 놓인 우산, 그 모든 것에는 기억이 붙어 있다. 기억은 대개 물건보다 오래가지만 때로는 물건이 기억을 더 오래 붙잡아 주기도 한다. 그래서 버리지 못한다. 그래서 고치어 온다. 비는 유리창을 두드리며 가게를 감싼다. 창틀을 타고 내려오는 물길은 일정한 리듬을 만들어 마치 오래된 시계가 시간을 되뇌듯 소리 없이 흔다. 골목을 지나는 사람들의 발걸음은 무릉덩이를 톡톡 건드리고 흙빛 물방울이 낮게 튄다. 그 발자국들 중 몇 개는 가게 앞에서 속도를 늦추고 잠깐 멈춰 서서 안을 들여다본다. 들어오지 않는 이들도 있다. 그들은 잠시 창문 너머 빛을 바라보다가 다시 비 속으로 걸음을 옮긴다. 어쩌면 그들에게는 아직 고쳐야 할 우산이 없거나 고쳐야 한다는 사실을 모르는 마음이 더 많을지도 모른다. 수리대 한쪽 구석에는 늘 같은 자리에 걸려있는 우산 하나가 있다. 천이 해지고 살대가 몇 번이나 교체된 흔적이 분명한 우산. 손잡이에는 작은 금빛 스티커가 반쯤 떨어진 채 붙어 있는데 그 스티커의 문양은 오래되어 알아보기 어렵다. 이 우산은 손님 것이 아니다. 늘 가게에 남아있는 주인의 우산이다. 비가 오나 눈이 오나 문을 열기 전과 닫은 뒤에도 그 자리에 그대로 걸려 있다. 주인은 가끔 그 우산을 내려 천을 손끝으로 문지르고 해진 가장자리를 실로 매만지며 또다시 고칠 곳이 없는지 찾아본다. 오래된 물건을 다루는 손은 언제나 조심스럽다. 무엇이든 어루만지듯 다가가고 다치지 않도록 살핀다. 정성이라는 말이 가장 어울리는 손놀림. 그 손놀림이 이 가게의 시간이며 이 골목의 빗소리와 함께 흘러온 세월이었다. 문틈으로 들어오는 바람은 비 냄새를 한 움큼 밀어넣고 잠깐의 서늘함이 가게 안을 스친다. 그러나 곧 다시 따뜻함이 자리를 잡는다. 작은 난로가 내는 온기, 끓는 주전자에서 피어오르는 김, 마른 걸레에 남아있는 세제. 냄새가 한데 섞이며 고요한 안온함을 만든다. 그 안온함 속에서 우산은 한 번 더 펼쳐지고 한 번 더 접힌다. 펼칠 때 들리는 푹 하는 작은 숨소리 같은 소리, 접을 때 끝에서 또록또록 맺히는 물방울의 탄성. 그렇게 우산은 오늘도 자기 일을 한다. 길 막고 젖은 마음을 잠깐이라도 비껴 지나가게 하는 일. 사람들의 이야기 또한 여기서 자란다. 처음 이 문을 밀고 들어올 때는 대개 표정이 굳어있다. 갑자기 쏟아진 소나기에 당한 당황, 바쁜 길에 부러진 우산에서 비롯한 짜증, 혹은 오래 쓰던 것이 망가졌다는 서운함. 하지만 수리대 앞에서 잠시 숨을 고르고 젖은 자리를 닦고 의자에 앉아 손등에서 물기를 털다 보면 그 표정도 서서히 풀어진다. 이 가게는 서둘러 지나가야 할 길목이 아니라
잠시 머물러야 하는 틈 같은 곳이다. 틈은 마음을 통과시킨다. 마음이 지나가면 이야기의 결이 만들어진다. 어떤 날에는 교복을 입은 아이가 찾아온다. 낡은 검은 우산을 두 손으로 꼭 붙잡아 들고 온 그 아이는 살짝 휘어진 살대를 곧게 펴달라고 한다. 표정은 단호하지만 눈동자는 흔들린다. 우산의 어느 지점에는 이름이 작게 적혀 있고 손잡이에는 테이프가 감겨 있다. 어쩌면 이 우산은 첫 교복을 입던 날 아버지나 어머니가 건네준 것일지 모른다. 비 오는 등굣길마다 이 우산은 아이의 작은 세계를 지켜주었다. 벚꽃잎이 비처럼 흩날리던 봄날에도, 소나기가 갑작스레 쏟아지던 여름날에도, 낙엽이 빗물에 눅눅해진 가을날에도, 첫눈이 젖은 땅에 내려앉던 겨울날에도. 그래서 이 우산은 쉽게 버릴 수 없다. 살대 하나가 조금 휘었을 뿐인데 그 작은 비스듬함 때문에 천 전체가 기울고 비가 새고 어깨가 젖는다. 마음도 그럴 때가 있다. 작은 삐뚤어짐 하나가 전체의 균형을 무너뜨린다. 그러나 잘 고치면 다시 곧게 선다. 아이는 그런 마음으로 이 문을 두드린다. 어떤 날에는 오래 함께 걸어온 부부가 들어선다. 두 개의 우산에서 똑같이 물방울이 뚝뚝 떨어지고 손잡이는 오랜 시간을 지나 반들반들 윤이 난다. 새 우산을 사는 것이 더 쉬울지 모르지만 두 사람은 고쳐달라고 말한다. 익숙하게 서로의 우산을 건네주고 서로의 옷깃을 털어준다. 말은 많지 않지만 손길은 분명하다. 함께 버틴 시간은 말로 설명하지 않아도 손이 먼저 기억한다. 두 우산은 나란히 수리대 위에 누워 살대가 열리고 닫히며 건강을 확인한다. 오래된 물건이 남기는 소리는 되게 조용하지만 믿음직스럽다. 작은 딸깍 하나에도 세월의 신뢰가 깃들어 있다. 또 어떤 날에는 혼자 온 이가 문을 연다. 검은 우산 끝에 낡은 이니셜이 새겨져 있고 손잡이의 곡선은 부드럽다. 오래전 누군가의 선물이었을지도 모른다. 그 사람은 이제 곁에 없고 남은 것은 우산 하나뿐이지만 쉽게 버리지 못한다. 물건은 떠난 사람을 대신해 오래 남는다. 그 무게가 마음을 누를 때도 있지만 그 무게 덕분에 마음이 쓰러지지 않을 때도 있다. 그러니 고친다. 오래 더 쓰기 위해서가 아니라 오래 더 기억하기 위해서. 비는 그날 또 묵묵히 내리고 가게 안에서는 천이 다려지고 실이 엮인다. 물건이 제 일을 찾아가는 동안 마음도 제 자리를 찾는다. 주인의 손은 이야기보다 먼저 움직인다. 말보다 정확하다. 실과 바늘이 천을 통과할 때의 매우 작은 저항, 철사로 살대를 연결할 때 미세하게 느껴지는 강도의 차이, 나사 하나가 너무 조이면 생기는 삐걱거림, 그 모든 것을 손끝이 먼저 안다. 그 아르마리가 이 가게를 지탱한다. 사람들은 이 손을 믿는다. 믿음은 기술에서 오고 기술은 시간에서 온다. 시간은 비와 함께 스며든다. 비 오는 날이 많았던 해에는 더 많은 우산이 이 문을 지나갔다. 마른 날에도 가게는 열려 있었다. 마른 날에 우산은 천천히 말랐고 천천히 쉬었다. 사람의 마음도 마찬가지다. 젖지 않은 날에도 열어두어야 한다. 그래야 젖은 날을 버텨낸다. 창밖에 빗줄기는 때로 굵어졌다가 때로 가늘어진다. 바람이 방향을 바꿀 때마다 금속 간판은 작게 딩하고 울리고 그 소리는 가게 안으로 작은 종소리처럼 스며든다. 그 종소리는 누구에게는 시작을 알리는 듯하고 누구에게는 끝을 알리는 듯하다. 시작과 끝이 사실 크게 다르지 않다는 것을 비는 늘 증명한다. 하늘에서 시작된 비는 땅으로 내려와 모이고 다시 증발의 하늘로 돌아간다. 사람의 마음도 그렇다. 흩어지는 듯 보여도 결국 다시 모일 자리를 알고 있다. 수리대 구석, 주인의 우산이 오늘도 조용히 걸려 있다. 그 우산은 때때로 가게 바닥에 작은 그늘을 만든다. 그 그늘 아래로 빗물이 스며들듯 기억이 스며든다. 주인은 아무 말 없이 우산을 한번 펼쳤다가 다시 조심스레 접는다. 살짝 마른 천은 촉촉한 소리를 내고 손잡이는 여전히 부드럽다. 오래된 약속을 만지듯 주인은 한참 동안 그 우산을 바라본다. 어떤 약속은 말을 잃고도 손의 기억 속에서 오래 버틴다. 무뚝뚝한 손길이지만 그 손길 안에서 사랑은 새삼스럽게 자란다. 가끔은 아무 말도 하지 않는 것이 마음을 오래 지켜준다. 낮이 기울고 빛빛이 조금 더 어두워진다. 가게 앞에 수로에는 물이 작은 강처럼 흘러가고 거기에 우산 끝에서 떨어진 물방울들이 끊임없이 보태진다. 골목을 뛰어가는 아이의 발자국은 물 위에 동그란 꽃을 피워내고 뒤따르는 엄마의 발걸음이 그 꽃을 부드럽게 문지른다. 우산 수리점의 문은 여전히 반쯤 열린 채로 누구든 들어오라고 말 없는 초대를 건넨다. 어떤 초대는 목소리보다 더 따뜻하다. 문틈 사이로 보이는 노란 불빛, 수리대 위에서 잠깐 쉬는 우산들의 실루엣, 그리고 금속 간판의 작은 울림. 그것이면 충분하다. 이곳에 오는 이들은 되게 바쁘다. 그러나 이곳에 머무는 동안만큼은 시간이 느려진다.
느려진 시간은 낡은 마음의 자리를 내준다. 마음은 서두르면 더 젖는다. 천천히 말려야 한다. 바람이 세게 분다고 빨리 마르는 것은 아니다. 오히려 바람을 등지고 그늘에 두면 천이 더 고르게 마르듯이 마음도 그렇게 말려야 한다. 이 가게는 마음을 급하게 닦아주지 않는다. 대신 조용히 정성껏 필요한 만큼만 손을 보태준다. 그래서 비 오는 날이면 이곳이 생각난다. 누군가에게는 우산을, 누군가에게는 마음을 고쳐주는 가게. 해질 무렵 빗속 빛이 한층 누렇게 변한다. 가게 유리창에 비친 골목의 불빛이 물결처럼 흔들린다. 간판은 마지막으로 한 번 더 딩하고 울리고 그 소리에 하루의 피로가 어딘가로 조금 밀려나간다. 수리대 위 방금 고쳐진 우산 하나가 조심스레 접혀 고객에게 돌아갈 시간을 기다린다. 실밥은 반듯하고 살대는 곧다. 손잡이를 쓰다듬으면 나무의 결이 손가락 사이를 미끄러지듯 흐른다. 그 감촉은 이상하게도 사람을 안심시킨다. 세상에는 아직 손으로 만져야 알 수 있는 것들이 많다는 사실을 상기시켜준다. 밤이 조금 더 깊어진다. 그러나 비는 여전히 내린다. 빗소리는 낮의 피곤을 세탁하듯 지워주고 남은 것을 조용히 바닥에 가라앉힌다. 사람들은 저마다의 집으로 돌아가고 우산은 현관 옆에서 몸을 말린다. 여전히 젖은 우산은 가느다란 물방울을 바닥에 또록또록 떨어뜨리고 그 물방울은 작은 점들을 이룬다. 점과 점이 모이면 선이 되고 선과 선이 모이면 면이 된다. 그렇게 하루가 면을 이루고 기억이 된다. 이 가게의 바닥에도 무수한 점과 선이 있다. 오래된 우산들이 만든 지형도 그 위로 오늘의 발자국이 한 겹 더해진다. 누군가의 마음은 아직 젖어 있을지 모른다. 쉽게 마르지 않는 종류의 젖음이 있다. 같은 자리에 오래 머문 빗물처럼 닦아내도 자꾸 고이는 마음. 그런 마음을 사람들은 대개 숨긴다. 그러나 비 오는 날에는 숨기기 어렵다. 빗소리가 마음의 속도를 낮추기 때문이다. 낮아진 속도는 안 보이던 것을 보이게 한다. 보이게 되면 붙들 수 있다. 붙들 수 있으면 고칠 수 있다. 그래서 비 오는 날은 누군가에게는 새로운 시작이 된다. 밤하늘은 어둡고 골목은 조용하지만 우산 수리점의 불빛은 아직 꺼지지 않았다. 수리대 위에 남은 한두 개의 우산이 마지막 손길을 기다리고 주인의 손은 천을 다시 한번 살핀다. 바늘은 정확히 들어가고 실은 천천히 걸린다. 끝을 묶을 때 작은 매듭이 생기고 그 매듭은 보이지 않는 곳으로 숨는다. 보이지 않아도 우산은 그 매듭 덕분에 버틴다. 사람도 그렇다. 눈에 잘 띄지 않는 곳의 작은 매듭 하나가 길을 버티게 한다. 그 매듭이 사랑일 때가 많고 약속일 때가 많다. 때로는 용서일 때도 있다. 문을 닫기 전 주인은 늘 하던 대로 가게 안을 한번 둘러본다. 의자 4개, 수리대, 벽에 걸린 우산들, 창틀의 물자국, 난로 위 주전자, 그리고 구석에 오래된 우산 하나. 그 우산을 향해 주인은 잠깐 미소를 지어 보인다. 말은 없지만 표정은 있다. 표정은 말보다 오래 남는다. 빛은 천천히 줄고 가게 안 그림자는 길어진다. 그림자 사이로 희미한 먼지가 둥실둥실 떠다니고 그 움직임이 마치 오래된 이야기들이 공기 속에서 가볍게 자리 바꾸기를 하는 것처럼 보인다. 마지막으로 간판이 바람을 타고 조용히 흔들린다. 글씨는 빗물에 더 흐릿해졌지만 그 흐릿함이 오히려 부드럽다. 선명함이 전부는 아니다. 흐릿함이 지켜주는 것들도 있다. 모서리가 둥근 기억, 끝이 뭉툭한 말, 결론을 서두르지 않는 마음. 그런 것들이 이 골목을, 이 가게를, 이 빗소리를 오랫동안 지켜왔다. 내일도 비가 올지, 해가 뜰지는 알 수 없지만 한 가지는 분명하다. 젖은 우산들이 다시 이 문을 찾을 것이고 그 우산들과 함께 쉽게 버리지 못한 마음들이 또다시 들어올 것이다. 그러면 이곳은 오늘처럼 천천히, 조용히 제 할 일을 할 것이다. 고치고, 말리고, 다시 걷게 할 것이다. 비는 여전히 내린다. 그러나 마음은 어제와 다르다. 빗소리 속에서, 오래된 간판 아래에서, 작은 가게의 노란 불빛 안에서 사람들은 아주 작은 안심을 얻는다. 그 안심은 길에서 미끄러지지 않게 해주는 고무 밑창 같고 우산 끝에서 또록또록 떨어지는 물방울을 모아주는 작은 홈통 같다. 크지 않지만 없으면 곤란한 것. 이 가게가 그렇다. 누구에게나 큰 위로가 되는 것은 아니지만 필요한 이에게는 꼭 필요한 자리. 그래서 비 오는 날이면 누군가는 이곳을 떠올린다. 그리고 발걸음을 돌려 이 문을 연다. 오늘도 간판은 바람에 살짝 흔들리고 금속성 작은 울림이 골목의 공기에 동그랗게 번진다. 그 울림은 멀리 가지 않는다. 멀리 가지 않아도 된다. 이 골목에, 이 가게에, 이 빗소리에 머무는 것만으로도 충분하다. 소박한 울림이 오래 남는다. 오래 남는 울림은 마음을 바꾼다. 마음이 바뀌면 길이 달라진다.
길이 달라지면 비도 다르게 들린다. 문을 닫으려던 주인은 다시 한번 창밖을 본다. 빗방울들이 유리창에 작은 원을 그리며 번져간다. 그 원들이 겹치고 흩어지고 다시 모인다. 그 모습이 마치 사람들 같아서 주인은 한동안 그 그림을 바라본다. 그리고 아주 천천히 불을 낮춘다. 빛이 줄어드는 동안에도 빗소리는 변함이 없다. 변하지 않는 소리는 사람을 안정시키고 바뀌지 않는 리듬은 어제와 오늘을 이어준다. 이 이어짐이 있기에 내일도 문을 열 수 있다. 내일도 누군가 우산을 들고 마음을 들고 이곳을 찾을 것이다. 주인은 안다. 그들이 원하는 것은 단지 우산의 수리가 아니라는 것을, 손으로 고칠 수 없는 것을 손으로 어루만져 본다는 것. 그 사실이 이 가게를 내일도 필요하게 만든다는 것을. 비가 내리는 밤, 골목 끝 작은 가게 하나가 조용히 숨을 고른다. 누구도 크게 부르지 않지만 누구나 한 번쯤은 지나치며 보았을 이름. 그 이름 아래에는 오늘도 누군가의 마음이 젖었다가 말랐다가 다시 젖을 준비를 한다. 그 준비는 두려움이 아니라 살아있다는 증거다. 사람은 젖고 마르고 다시 젖는다. 그때마다 우산이 필요하고 가끔은 수리도 필요하다. 그렇게 삶은 계속된다. 빗소리는 오르락내리락하며 불빛을 씻고 간판은 마지막 작은 울림을 남긴다. 그리고 밤은 조용히 가게를 감싼다. 내일을 위해서. 골목길을 따라 쟁걸음으로 뛰어오는 발자국 소리가 들려왔다. 방울방울 쏟아지는 빗줄기 사이로 작은 그림자가 가게 문 앞으로 다가왔다. 젖은 운동화에서 물이 뚝뚝 흘러내리고 교복 치마 자락은 무릎까지 젖어 있었다. 두 손으로 꼭 붙잡은 것은 오래된 검은색 우산 한 개. 우산은 이미 제 역할을 잃은 지 오래였다. 살대 하나가 휘어져 제멋대로 꺾여 있었고 저는 긴장감을 잃은 듯 축 늘어져 빗물을 제대로 막아주지 못했다. 비는 우산 옆구리를 타고 흘러내려 어깨와 팔을 적셨고 아이는 그 젖음을 참고 뛰어왔다. 가게 문 앞에 멈춰 선 그녀는 잠시 숨을 고르더니 조심스레 문을 밀었다. 낡은 문이 삐걱 소리를 내며 열리고 따뜻한 공기와 함께 수리점 안에 냄새가 스며 나왔다. 기름과 나무 냄새가 묘하게 섞인 그 공기는 바깥의 서늘한 비 냄새와는 다른 안정감을 안겨주었다. 아이의 손에는 여전히 그 우산이 들려 있었다. 휘어진 살대가 밖으로 튀어나와 금속성 덜컥거림을 내며 흔들렸다. 그 우산은 값비싼 것도 특별히 예쁜 것도 아니었다. 하지만 아이는 그 우산을 버리지 못했다. 버리지 못하고 이렇게 고치러 가지고 온 것이다. 아이는 수리대 앞에 우산을 내려놓았다. 우산의 검은 천은 이미 빗물로 반쯤 젖어 있었고 군데군데 얼룩이 남아 있었다. 손잡이에는 투명 테이프가 어설프게 감겨 있었는데 그 흔적은 누군가 서투른 손길로 붙여둔 것임을 보여주었다. 그 테이프 아래로는 작게 새겨진 글씨가 있었다. 흔들리는 볼펜으로 적은 듯한 이름. 아마도 학교에 두고 잃어버릴까봐 적어둔 표시였을 것이다. 그러나 아이는 이 우산을 한 번도 잃어버린 적이 없었다. 늘 곁에 두고 늘 손에 쥐고 다녔다. 비 오는 날이면 당연히 이 우산을 펴들었고 맑은 날에도 현관 구석 그 자리에 있는 걸 확인하고야 마음이 놓였다. 사람들에게는 누구나 대체할 수 없는 물건이 있다. 겉으로 보면 별것 아니지만 마음속에서는 오래된 의미를 품은 것. 이 우산이 아이에게는 그런 존재였다. 아이의 손이 망설이며 우산을 펼쳤다. 그러나 살대는 끝내 제자리를 찾지 못하고 삐딱하게 벌어졌다. 천은 비스듬히 기울었고 한쪽으로만 무겁게 쳐졌다. 그 모습은 어쩐지 아이의 마음을 닮아 있었다. 작은 삐뚤어짐 하나가 전체의 균형을 무너뜨릴 때가 있다. 우산은 한쪽만 기울어져도 비를 막지 못한다. 마음도 그렇다. 작은 오해, 작은 상처, 작은 불안이 전체를 흔든다. 아이는 아마 그 사실을 본능적으로 알고 있었을 것이다. 그래서 고쳐야 했다. 살대를 곧게 펴듯 자신의 마음도 곧게 세우고 싶었다. 아이의 눈빛에는 묘한 단호함이 담겨 있었다. 젖은 머리칼에서 물이 뚝뚝 떨어진데도 손은 결코 우산을 놓지 않았다. 그 손은 아직 작고 여리지만 그 안에는 버티려는 의지가 담겨 있었다. 이 우산은 단순한 비마기가 아니었다. 어쩌면 첫 교복을 입던 날 아버지나 어머니가 건네준 우산일지도 모른다. 아이가 스스로 챙길 수 없던 시절 누군가의 손에서 건네받은 보호막. 그 순간부터 이 우산은 단순히 비를 막아주는 물건이 아니라 돌봄의 상징이 되었을 것이다. 벚꽃이 피 비처럼 흩날리던 봄날에도, 소나기가 갑자기 쏟아지던 여름날에도, 낙엽이 빗물에 눅눅해지던 가을날에도, 첫눈이 젖은 땅에 내려앉던 겨울날에도 아이와 이 우산은 늘 함께였다. 함께 젖었고 함께 말랐다. 그래서 쉽게 버릴 수 없었다. 흠이 생겨도 모양이 망가져도 여전히 아이는 이 우산을 꼭 쥐고 있었다.
수리대 위에 놓인 우산은 마치 작은 생명체처럼 조용히 숨을 고르고 있었다. 검은 천은 젖어 무겁게 늘어져 있었지만 그 속에는 여전히 쓰임을 기다리는 긴장감이 남아 있었다. 살대를 고치면 다시 펼쳐질 수 있다는 희망. 그 희망이 아이의 마음에도 겹쳐 있었다. 어쩌면 아이는 우산을 고치러 왔다기보다 잃어버릴 뻔한 무언가를 다시 확인하고 싶었던 것인지도 모른다. 우산은 단지 빌미였을 뿐 사실은 마음이 이곳을 찾은 것이다. 비 오는 날 작은 수리점은 그렇게 사람들의 마음을 불러들이곤 했다. 우산을 고치는 일은 단순한 기술 같지만 사실은 기억을 다루는 일이다. 휘어진 살대를 곧게 펴듯 흔들린 마음도 천천히 곧아진다. 찢어진 천을 꿰매듯 갈라진 기억도 실로 이어진다. 버리지 못한 우산을 지키듯 쉽게 버리지 못한 마음도 지켜진다. 아이는 의자에 앉아 잠시 두 손을 무릎 위에 모았다. 빗물로 젖은 손등은 차가웠지만 그 손 안에는 오래된 따뜻함이 숨어 있었다. 아마도 가족의 손길, 친구의 웃음, 스스로의 다짐 같은 것들. 우산이 지켜온 것은 단순히 어깨와 머리만이 아니었다. 그 아래에서 흘린 눈물과 웃음, 조용히 꺼낸 속마음과 작은 기도까지도 함께 지켜왔다. 그래서 이 우산은 고쳐야 했다. 단순히 비를 막기 위해서가 아니라 그 기억들을 계속 함께하기 위해서였다. 창밖에서는 여전히 비가 내리고 있었다. 우산은 그 비 속으로 다시 나가길 기다리고 있었다. 지금은 부러진 살대 때문에 기울었지만 고쳐지면 다시 우직하게 펼쳐질 것이다. 그리고 아이는 그 우산 아래에서 또다시 하루를 걸어갈 것이다. 비는 멈추지 않는다. 삶도 멈추지 않는다. 우산은 계속 젖고 다시 마르고 때로는 고장나고 때로는 고쳐진다. 그 과정이 곧 삶의 과정이었다. 우산을 쥔 작은 손이 그것을 말해주고 있었다. 어린 학생이 들고 온 우산 한 개. 그 안에는 한 사람의 기억과 마음이 고스란히 담겨 있었다. 그리고 그 마음은 쉽게 버려질 수 없었다. 비 오는 날, 우산 수리점은 그렇게 또 하나의 이야기를 품게 되었다. 비가 한결 굵어지던 시간, 가게 문종이 조용히 울렸다. 문턱에 서서 잠깐 비를 털어내는 두 사람의 그림자가 보였다. 발끝을 가지런히 모으고 조심스레 안으로 들어오는 걸음. 서로의 숨을 맞춰 오랫동안 걸어온 사람들만의 리듬이었다. 두 사람의 손에는 각자의 우산이 하나씩 들려 있었다. 한쪽은 진한 곤색, 다른 한쪽은 갈색 줄무늬가 희미하게 남아있는 오래된 무늬. 두 우산은 문을 넘는 동안에도 서로를 향해 살짝 기울어 있었다. 마치 지금까지 그래왔듯, 그리고 앞으로도 그러할 것처럼. 가게 안은 언제나처럼 노란 전등 아래 온기가 돌았다. 두 사람은 먼저 우산 끝에서 물을 또록또록 떼어낸 뒤 수리대 가까이 다가왔다. 바닥에는 방금 털어낸 물방울이 작은 원을 만들고 그 원은 금세 다른 원과 겹치며 하나의 잔물결이 되었다. 부부의 발치에 그 잔물결이 얕게 흔들렸다가 곧 가만히 잦아들었다. 두 사람이 이곳에 들어오면 늘 그렇듯 공기 먼저 차분해졌다. 두 사람의 우산은 겉모습부터 꽤 다르다. 곤색 우산은 천이 도톰해 아직도 탄성을 간직하고 있었지만 끝단에 실밥이 몇 곳 삐져나와 있었다. 손잡이는 오래 잡힌 탓에 매끈했고 사람의 손길에 반응하듯 은근한 광택이 났다. 줄무늬 우산은 반대로 천이 얇고 가벼웠다. 살대 하나는 아주 살짝 휘어 있어 끝을 모을 때마다 미세한 삐걱임을 냈다. 손잡이의 나무결 사이에는 세월이 박아 넣은 얇은 금이 있었다. 금은 상처 같지만 동시에 무늬이기도 했다. 그 무늬는 두 사람이 걸어온 시간을 닮아 있었다. 두 사람은 서로 먼저 내미는 법이 없다. 늘 그렇듯 같은 순간, 같은 속도로 우산을 수리대에 올려둔다. 두 개의 우산이 나란히 누워 동시에 검사를 받는다. 살대가 한 번씩 펼쳐지고 연결 부위가 살짝 힘을 받았을 때의 소리가 공기 속에 얇은 금속성 선을 그린다. 그 소리는 시끄럽지 않다. 오히려 안심이 된다. 오래 쓰던 장롱문이 딱 맞게 닫힐 때 나는 소리처럼, 기름칠이 잘 된 문 힌지스처럼 자리에 정확히 돌아오는 물건의 소리. 그런 소리에는 사소하지만 확실한 믿음이 깃든다. 두 사람의 눈빛은 서로를 오랜 시간 바라보다가 다시 우산으로 돌아온다. 말은 굳이 오가지 않는다. 대신 손이 움직이고 시선이 반응하고 숨이 맞춰진다. 곤색 우산의 끝단 실밥을 쓸어내리는 손길은 느릿하지만 정확하다. 줄무늬 우산의 살대 각도를 살피는 시선은 익숙하고 다정하다. 오래 함께 산다는 것은 결국 이런 일이었다. 큰 말보다 작은 손짓으로, 약속보다 습관으로, 화려한 사건보다 평범한 반복으로 서로에게 닿는 일. 비는 창문을 두드리며 밖에서 이야기를 이어간다. 창틀 아래로 미끄러지는 물길이 가늘게 흔들리고 유리창 너머 골목의 그림자들이 물빛에 흔들린다. 두 사람은 그 흔들림을 바라보았을 것이다. 비 오는 날이면 함께 걷던 길들이 떠오른다. 장을 보러 나갔다가 무거운 봉지를 한쪽씩 나눠 들고 돌아오던 길.
공원 벤치 아래에 우산을 엎어두고 비 냄새를 맡으며 쉬던 오후. 병원 다녀오는 길, 대합실 불빛이 하얗게 번지던 밤. 우산은 그 모든 시간의 천막이었다. 젖지 않도록 가려주고 잠깐이라도 숨을 고르게 해주는 작은 지붕. 수리대 위에서 주인의 손이 움직인다. 곤색 우산의 끝단 실밥을 단정히 정리하고 줄무늬 우산은 살대에 휘어진 각을 아주 조금 되돌린다. 바늘이 천을 통과할 때마다 작은 저항이 느껴지고 실이 그 저항을 지나갈 때마다 촘촘한 안도감이 쌓인다. 나사는 과하지 않게 딱 필요한 만큼만 조인다. 오래된 물건이 오래되었음에도 제 역할을 계속하려면 꼭 필요한 것만 간단히 고쳐야 한다. 지나치게 새 것을 끼워 넣으면 오히려 균형이 깨진다. 사람 사이도 삶도 마찬가지다. 모자라다고 모두 채워 넣을 일이 아니고 헐거지다고 무조건 세게 조일 일이 아니다. 틈이 있어야 숨을 쉬고 여유가 있어야 오래 간다. 두 사람의 손은 여전히 곁에 머문다. 고쳐지는 과정을 지켜보는 동안에도 서로의 옷깃을 한 번 더 털어주고 젖은 소매를 안쪽으로 살짝 올려준다. 이런 손길은 설명할 필요가 없다. 설명하지 않아도 전부 다 전해진다. 함께 산다는 건 대체로 이런 사소함으로 이루어진다. 큰 소리로 사랑을 말하는 대신 비가 들이치지 않도록 우산 각도를 조금 틀어주는 일. 돌아오는 길에 미끄럽지 않게 발을 잘 디디라고 팔꿈치를 내어주는 일. 길이 막히면 서둘러 우산을 반쯤 접어 서로에게 더 가까이 붙어 서는 일. 서로의 빗물이 서로의 우산으로 흘러들어가는 걸 당연하게 받아들이는 일. 수리대 위에서 곤색 우산이 먼저 제 모습을 찾는다. 끝단의 올풀림이 정갈해지고 접고 펼 때의 마찰이 부드러워진다. 줄무늬 우산도 뒤따라 균형을 회복한다. 물에 젖은 천이지만 고쳐진 부분은 새삼스럽게 탄탄하다. 두 우산은 나란히 서서 마치 오래된 부부 사진 속 사람들처럼 정면을 향한다. 살짝 구부러진 손잡이의 곡선이 서로 닮아 보인다. 닮아가는 건 우산만이 아니었다. 두 사람의 보폭, 쉬어갈 때 창가에 기대는 자세, 비를 만났을 때 먼저 하늘을 올려다보는 눈빛까지. 오래 함께 있으면 서로에게 스며드는 것이 많아진다. 스며들면 닮음이 되고 닮음은 안심이 된다. 비가 또 한 번 굵어진다. 유리창에 박힌 물방울이 서로를 만나 큰 방울이 되어 흘러내린다. 밖은 분주하지만 가게 안은 한결같다. 전등의 노란빛 아래서 우산은 마지막 손길을 받는다. 주인의 손은 느긋하고 그러나 정확하다. 바늘 끝이 마지막 매듭을 만들 때 아주 작은 톡 소리가 나고 그 소리가 마치 오래된 문서에 도장을 찍는 소리처럼 들린다. 한 번의 소리이지만 충분하다. 이제 괜찮습니다. 라는 도장이 찍힌 것이다. 두 사람은 고쳐진 우산을 동시에 들어본다. 무게는 전과 같고 균형은 이전보다 조금 더 또렷하다. 접고 펼 때의 감각이 손 안에서 온전히 돌아왔다는 걸 두 사람은 말하지 않아도 안다. 손잡이를 가볍게 쓸어내리는 동작이 저절로 나온다. 나무결을 느끼는 손끝이 잠깐 머물렀다가 조용히 놓인다. 그 짧은 머문 속에 고마움과 안도 그리고 다짐이 함께 섞여 있다. 다시 함께 잘 걸어가자는 뜻이겠지. 우산에게 하는 다짐이자 서로에게 하는 다짐. 두 사람은 가게 문 쪽으로 몸을 돌리면서도 한 번 더 수리대를 향해 고개를 숙인다. 감사 인사는 때때로 고개 숙임만으로도 충분하다. 바람이 문틈으로 스며들고 비 냄새가 한 번 더 가게 안으로 번진다. 두 사람은 동시에 우산을 반쯤 펴고 서로의 방향으로 살짝 기운다. 그 기울임은 누구의 지시도 없이 오랜 습관처럼 같은 각도로 이루어진다. 사람이 서로에게 비를 가려 주어야 하는 때가 있다. 그때의 각도는 살아오며 몸이 배운다. 배운 몸짓은 말보다 빠르고 정확하다. 밖으로 한 걸음 나가자 비는 본격적으로 우산을 두드린다. 천 몇 방울이 천을 톡톡 건드리고 곧 더 촘촘한 소리가 천 전체를 채운다. 우산 아래의 작은 공간이 따뜻해진다. 두 사람은 나란히 선 채 잠깐 하늘을 바라보았다가 서로를 본다. 젖은 길 위에 나란히 놓이는 발자국. 골목의 빛이 무릉덩이에 자잘하게 부서지고 그 부서진 빛을 밟으며 두 사람은 천천히 움직인다. 바닥에 미끄러짐을 감안해 발끝을 낮게 떼고 다시 낮게 디딘다. 보폭은 넓지 않지만 오래 걸어도 지치지 않는 보폭. 늦게 가더라도 같이 가는 길. 그들의 뒤를 보며 가게 안 공기는 조금 더 깊어졌다. 수리대에 남은 물방울 몇 개가 금세 증발하고 바늘과 실, 작은 나사들이 다시 제자리에 놓인다. 주인의 손이 오늘 고친 것들을 머릿속으로 한 번 더 정리한다. 곤색 우산, 줄무늬 우산, 끝단 실밥, 살대의 각도, 손잡이의 금. 고쳤다고 해서 모든 것이 새 것이 되는 건 아니다. 다만 다시 쓸 수 있게 된다. 쓰임이 돌아오면 마음도 자리를 찾는다. 사람은 대개 그렇게 다져간다. 무뎌진 것을 갈고 헐거운 것을 조이고 찢어진 부분을 꿰맨다.
대단한 변화가 없어도 그 작은 손질이 내일을 가능하게 한다. 골목 저쪽에서 두 사람의 우산이 점점 작아진다. 그러나 함께라는 모양은 좀처럼 흐려지지 않는다. 어느 순간 한 사람의 우산 끝이 바람에 살짝 뒤집힐 듯 위로 들리자 옆에 우산이 자연스레 그쪽으로 더 기운다. 그 짧은 순간의 기울임은 오래된 배려의 또 다른 이름이었다. 당신 쪽으로 더 가려줄게 하는 말이 우산의 각도로 전해진다. 빗줄기가 아무리 굵어도 이 작은 다짐 앞에서는 길이 무너지지 않는다. 두 사람은 그렇게 또 한 블록을 넘는다. 비와 함께한 세월이 오래되면 사람은 비를 다르게 듣는다. 젊을 때는 비가 불편하고 번거로웠다. 우산을 챙겨야 하고 옷이 젖고 계획이 틀어진다. 그러나 오래 걷다 보면 비는 삶의 사이사이를 메워준다. 지우는 소리이기도 하고 덮는 소리이기도 하다. 말하지 못한 날의 텅 빈 부분을 비가 채워주고 다듬지 못한 말의 모서리를 비가 둥글려준다. 그래서 두 사람은 비 오는 날에도 나선다. 우산 아래의 작은 지붕을 믿고 서로의 걸음을 믿고 가게 안의 전등 아래 수리대의 나뭇결이 따뜻하게 빛난다. 방금 전까지 놓여있던 두 우산의 자리에 이제 조용한 빈틈만 남았다. 빈틈은 허전함이 아니라 다음을 위한 자리다. 곧 또 다른 우산이 들어오고 또 다른 이야기가 펼쳐질 것이다. 그러나 지금은 잠깐의 고요가 필요하다. 고요는 방금의 시간을 천천히 가라앉혀준다. 가라앉은 시간은 기억이 된다. 이 가게는 그런 기억들로 채워진다. 젖었다가 말라가는 천의 냄새, 바늘이 남긴 자잘한 구멍들, 손잡이에 맺힌 약간의 광택, 그리고 문종의 작은 울림. 문 밖에서 바람이 한번 크게 스친다. 간판이 가볍게 울리고 빗방울이 흩어진다. 멀리 두 우산이 모퉁이를 돌며 동시에 기울었다가 동시에 곧아진다. 그 장면은 마치 오래된 악보 위에 그려진 이중주 같았다. 서로 다른 음색이지만 같은 선율을 따라가는 귀에 익은 곡, 늘 마지막엔 같은 화음으로 닿는 안심의 음악. 그 음악은 골목 끝에서 희미하게 사라지는 듯 보였지만 듣는 이의 가슴 속에서는 오래 울렸다. 다시 가게 안. 주인은 수리대를 손바닥으로 가볍게 쓸어내린다. 나무의 결이 손바닥에 전해지고 그 결 사이사이에 박힌 아주 가는 흠들이 느껴진다. 흠은 없앨 수 없다. 다만 흠이 있다고 해서 물건이 제 일을 못하는 것은 아니다. 오히려 흠이 있는 물건은 손길을 부른다. 다루는 일을 조심스럽게 만들고 조심스러움은 정성을 낳는다. 정성은 오래가는 힘이 된다. 두 사람의 우산처럼 창밖에서 다시 작은 물결이 일고 금세 잦아든다. 해가 가려진 하늘은 여전히 무겁지만 골목의 불빛은 한층 따뜻해졌다. 비는 계속 내리고 사람들은 저마다의 속도로 하루에 남은 길을 걷는다. 누군가는 서둘러 뛰어가고 누군가는 잠깐 우산을 접고 처마 밑에 선다. 그 사이를 두 사람의 우산은 나란히 지나간다. 속도를 높이지도 과하게 늦추지도 않는다. 오래 걸어온 사람들의 속도는 늘 그렇다. 내일도 걸을 수 있도록 남겨두는 속도, 함께 다음을 생각하는 속도. 이 가게에 두 사람이 남기고 간 것은 고쳐진 우산 두 개만이 아니었다. 함께라는 모양이 무엇인지, 오래라는 시간이 무엇으로 이루어지는지 작은 동작 하나로 충분히 보여준 것이었다. 문을 여닫는 순간의 배려, 우산을 놓고 드는 순서, 먼저 젖은 물을 털어내는 습관, 자리에서 일어날 때 상대의 속도를 기다려주는 태도. 그 모든 것이 평범한 하루의 일부였지만 평범함 자체가 품은 힘은 대단하다. 삶은 대개 그 평범함을 버티며 이어진다. 평범함을 잃지 않는 이들이 결국 먼 길을 간다. 문종이 한 번 더 울리고 바람이 따라 들어왔다가 천천히 빠져나간다. 주인은 창가에 걸린 작은 수건으로 유리의 물기를 한 줄 닦아준다. 닦아낸 자리에는 잠깐의 맑음이 생기고 그 맑음 사이로 두 사람의 뒷모습이 아주 작게 비친다. 멀어지는 모습이지만 사라지는 것은 아니다. 사라지지 않는 것들, 손잡이에 남은 온기, 살짝 바로잡은 각도, 뜻단을 정리한 실밥, 그런 작고 구체적인 것들이 두 사람의 다음 비를 지켜줄 것이다. 그리고 이 가게 역시 그 다음을 준비해 놓는다. 바늘은 다시 실을 꿰고 작은 나사들은 정갈이 정리된다. 수리대 한가운데 두 우산이 있었던 자리를 잠깐 비워둔다. 누군가 들어와 그 자리에 우산을 내려놓을 때까지 이 고요는 그대로 남아있을 것이다. 고요는 마음을 앉히는 의자다. 앉아야 일어설 수 있다. 쉬어야 다시 걸을 수 있다. 두 사람의 걸음이 그렇듯 이 가게의 하루도 그렇게 이어진다. 비는 여전히 바깥에서 이야기를 계속한다. 이야기의 결말은 아직 오지 않았다. 그러나 결말이 늦을수록 삶은 더 단단해진다. 두 사람이 방금 보여준 것처럼 오래된 우산을 고쳐 다시 쓰는 일은 오래된 마음을 고쳐 다시 믿는 일과 다르지 않다. 믿음은 때로 낡을수록 깊다.
낡은 믿음이 지어주는 지붕 아래서 사람들은 다시 비를 맞고 다시 비를 피하고 다시 함께 걷는다. 가게 불빛이 골목으로 조금 스며나간다. 노란 빛은 빗방울에 부딪혀 작게 흩어지고 흩어진 빛이 길 위에서 반짝인다. 그 반짝임은 잠깐이지만 잠깐의 반짝임이 하루를 기억하게 만든다. 오늘 이 가게는 2개의 우산을 고쳤다. 사실은 2사람의 다음 비를 고친 셈이었다. 다음 비가 와도 함께 걸을 수 있도록. 문이 열리며 바깥보다 더 어두운 기운이 안으로 스며들었다. 천천히 들어선 이는 중년의 남자였다. 어깨는 젖어 있었고 외투 끝은 빗물에 눅눅하게 늘어져 있었다. 그의 손에는 검은색 우산이 들려 있었다. 그 우산은 다른 것들과 달랐다. 겉으로는 평범한 검은 천에 특별히 화려한 장식도 없었다. 하지만 손잡이 곡선은 부드러웠고 끝단에는 희미하게 새겨진 글씨가 있었다. 낡아 번져 있었지만 여전히 알 수 있는 이니셜. 누군가의 이름, 누군가의 흔적. 그는 우산을 수리대 위에 내려놓았다. 물방울이 떨어져 나무 결 사이로 스며들었고 그 작은 얼룩은 천천히 번졌다. 남자는 한동안 말없이 그 자국만 바라보았다. 마치 그 얼룩 속에서 무언가를 읽어내려는 듯. 그러나 입술은 닫혀 있었고 시선은 무겁게 고정되어 있었다. 이 우산은 단순한 물건이 아니었다. 한때는 누군가와 함께 쓰던 우산이었다. 기억 속 어딘가에 2사람이 나란히 이 우산 아래 서 있던 날이 있을 것이다. 비가 세차게 쏟아지던 거리에서 이 우산은 2 어깨를 함께 덮어주었다. 그날의 웃음과 그날의 대화가 이 천 위에 고스란히 맺혔을 것이다. 그러나 지금은 달랐다. 우산 아래에는 이제 단 한 사람만 남아 있었다. 함께였던 사람이 떠나고 남은 건 우산과 그 기억뿐이었다. 그 기억은 여전히 선명했지만 선명한 만큼 더 아프게 다가왔다. 그래서 그는 이 우산을 버리지 못했다. 버리면 기억도 함께 사라질까 두려워서, 혹은 버려도 마음이 사라지지 않을 걸 알면서도 손은 끝내 놓지 못했다. 우산이 펼쳐지는 순간 휘어진 살대가 불안하게 흔들렸다. 한쪽 천이 아래로 기울었고 그 틈으로 빗물이 스며들듯 흘렀다. 그 모습은 마치 한쪽이 비어버린 마음 같았다. 함께여야 균형을 이루던 무게가 사라지고 남은 쪽이 버티다 못해 기울어진 형상. 우산은 물건이었지만 그날 이곳에서는 분명히 한 사람의 마음을 대신하고 있었다. 남자는 여전히 말이 없었다. 다만 손가락이 우산 손잡이를 따라 천천히 움직였다. 그 손길은 애틋했지만 동시에 단호했다. 마치 그 곡선을 따라 잃어버린 시간을 더듬고 있는 듯했다. 손끝이 닿는 나무의 결마다 그의 눈빛은 조금 더 흐려졌다. 사람들은 종종 이별을 지나고서야 함께했던 순간이 얼마나 빛났는지를 깨닫는다. 그 순간들을 잊지 못할 때 물건은 기억의 그릇이 된다. 옷깃, 손목시계, 오래된 사진, 편지, 그리고 오늘은 이 낡은 우산 하나. 우산은 본디 비를 막는 도구였다. 그러나 이 남자에게 우산은 더 이상 단순한 도구가 아니었다. 비를 피하던 날의 대화, 첫 만남의 긴장, 마지막 인사의 침묵. 그 모든 장면이 이 검은 천에 새겨져 있었다. 천이 젖으면 더 선명히 드러나듯 기억도 눈물에 더 짙어진다. 그는 지금 그 눈물과 함께 있었다. 수리대 위에서 우산은 천천히 손길을 받았다. 휘어진 살대는 곧게 되돌려졌고 헐거운 연결 부위는 다시 조여졌다. 찢어진 천 가장자리는 바늘과 실이 오가며 하나씩 메워졌다. 작은 상처마다 매듭이 생겼다. 매듭은 보이지 않지만 그 매듭이 있어야 우산은 버틸 수 있다. 보이지 않는 것의 힘. 그 힘이야말로 지금 이 남자에게 가장 필요한 것이었다. 고쳐지는 동안에도 남자는 시선을 거두지 못했다. 우산의 천이 움직일 때마다 그는 마치 떠난 사람의 그림자를 보는 듯 눈을 떼지 못했다. 살짝 떨리는 손끝이 우산 위에서 잠시 멈추었다가 조용히 내려왔다. 그 짧은 동작 안에 수많은 마음이 담겨 있었다. 그 마음은 말이 되지 못했고 다만 침묵으로만 남았다. 우산이 마침내 제 모양을 되찾았다. 살대는 곧게 서 있었고 천은 고르게 팽팽했다. 그러나 남자의 마음은 여전히 기울어 있었다. 우산은 고쳐졌지만 떠난 사람은 돌아오지 않는다. 이것은 누구나 아는 진리였다. 그럼에도 남자는 이 우산을 손에 꼭 쥐었다. 마치 지금 이 순간이라도 그 사람과 다시 걸을 수 있을 것처럼. 비는 여전히 내리고 있었다. 창밖의 골목은 젖어 있었고 빗물은 가로등 불빛을 반짝이며 흘러갔다. 남자는 우산을 접어들고 잠시 문 앞에 섰다. 문 밖으로 나서면 다시 빗속이었다. 그러나 이번에는 혼자였다. 우산 아래 비어있는 공간만큼 그의 마음도 비어 있었다. 그 빈자리를 채울 수 있는 것은 아무것도 없었다. 다만 시간이 흐를 뿐. 그리고 그 시간이
언젠가 이 우산의 천 위에 남은 눈물까지도 말려줄 것이다. 남자의 발자국은 천천히 골목으로 사라졌다. 우산은 다시 비를 맞으며 젖어갔지만 이번에는 기울지 않았다. 고쳐진 살대는 버텼고 팽팽한 천은 비를 막아주었다. 그러나 우산 아래 남은 빈 공간은 여전히 차갑고 넓었다. 이별이 남긴 것은 언제나 같았다. 빈자리, 그리고 쉽게 버려지지 않는 마음. 그 마음은 오래된 우산처럼 손에 남아 있었다. 버리면 잊을 수 있을까 두렵고 간직하면 아프다. 그래도 사람은 결국 간직한다. 아픔이든 사랑이든 그것이 자신이 살아온 증거이기 때문에. 오늘 이 가게는 또 한 개의 우산을 고쳤다. 그러나 사실은 한 사람의 상처를 잠시 붙잡아 준 것이었다. 비는 계속 내리고 이야기도 계속된다. 우산 아래에서 버리지 못한 마음들과 함께. 우산 수리점의 구석, 벽에 기대어 걸린 우산이 하나 있다. 아무도 찾아오지 않고 아무도 쓰지 않는 우산. 손잡이는 달아 반들반들하고 천은 바람에 찢긴 듯 가장자리가 너덜거린다. 살대는 여러 번 교체된 흔적이 역력했지만 여전히 매끈하게 곧지 못하다. 이 우산은 손님의 것이 아니다. 이 가게의 주인, 그가 혼자 남겨둔 우산이었다. 사람들은 몰랐지만 이 우산은 한때 그의 아내가 쓰던 것이었다. 아내는 평생 동안 화려한 것을 좋아하지 않았다. 늘 단순하고 소박한 색깔, 오래 써도 질리지 않는 물건을 택했다. 이 우산도 그랬다. 검은색 천에 은은한 회색 줄이 곱게 들어간 흔히 볼 수 있는 모양. 하지만 그녀에게는 가장 잘 어울리는 우산이었다. 그 우산 아래에서 그녀는 자주 웃었고 자주 멈춰 서서 빗소리를 들었다. 그녀가 떠난 뒤에도 주인은 이 우산을 버리지 못했다. 아니, 버리지 않는다는 말보다 손에 남겨두었다는 말이 더 정확할 것이다. 마치 떠난 아내의 손길이 이 우산 손잡이에 아직도 남아있는 듯. 비 오는 날이면 그는 어김없이 이 우산을 수리대 앞에 꺼내 두었다. 천은 이미 해져 더 이상 바늘이 붙잡기 어려웠다. 그러나 주인은 여전히 바늘을 들고 실을 꿰어 찢어진 가장자리를 매만졌다. 매번 같은 자리, 매번 같은 상처. 실로 덧대도 곧 다시 벌어질 것을 알면서도 그는 손을 멈추지 않았다. 마치 그 상처를 어루만지며 아내와의 시간을 붙잡으려는 듯. 살대는 자꾸만 흔들렸고 그때마다 그는 얇은 철사로 단단히 묶어주었다. 묶을수록 우산은 형태를 잃어갔지만 그의 손길은 더 애틋해졌다. 그 애틋함은 기술의 차원을 넘어선 것이었다. 기술은 물건을 고치지만 애틋함은 기억을 고친다. 그는 그 기억을 매일같이 붙들고 있었다. 사람들은 종종 물었다. 사장님, 저 우산은 왜 아직도 안 버리세요? 주인은 대답하지 않았다. 대답할 수 없었다. 그저 손바닥으로 손잡이를 한번 쓸어내리고 빛바랜 천을 한번 펴 보일 뿐이었다. 그의 눈동자는 늘 그 순간 멀리 어디를 향했다. 아내와 함께 걸었던 길, 함께 웃던 날, 함께 빗속을 서성이던 순간. 그 길들이 우산 천 위에서 되살아났다. 어쩌면 그는 우산을 고치는 것이 아니라 아내와의 시간을 고치고 있었는지도 모른다. 찢어져 흩어질 듯한 기억들을 바늘로 꿰매고 휘어져 무너질 듯한 추억들을 철사로 붙들며 그는 오늘도 그 우산 앞에 앉아 있었다. 작은 난로 위의 주전자에서는 김이 피어올랐다. 그 김은 가게 안의 유리창을 흐리게 만들었고 창문 너머 빗소리를 부드럽게 감쌌다. 그 속에서 주인은 조용히 미소를 지었다. 누군가는 보이지 않는 그 미소 속에서 그는 아내를 다시 만나는 듯했다. 우산은 결국 더 이상 쓸 수 없게 될 것이다. 천은 닳아 사라지고 살대는 금이 가 부러질 것이다. 그러나 주인은 알고 있었다. 이 우산이 사라져도 그 안에 담긴 기억은 사라지지 않는다는 것을. 그럼에도 그는 계속 고쳤다. 손끝이 기억을 더 오래 붙들 수 있다고 믿었기 때문이다. 비가 내릴 때마다 주인은 구석에 우산을 한 번 더 내려 살폈다. 그리고 그 순간마다 아내는 여전히 곁에 있었다. 함께 나눈 대화가, 함께 걷던 걸음이 우산 아래에서 나란히 맞던 빗방울이 되살아났다. 우산은 단순한 물건이 아니었다. 그의 사랑이었고, 그의 그리움이었고, 그의 기도였다. 그래서 오늘도 그는 우산을 고친다. 끝내 쓰이지 못하더라도, 끝내 비를 막지 못하더라도 고치는 행위 자체가 그에게는 살아가는 이유였다. 우산을 살피는 시간은 곧 아내와 다시 마주하는 시간이었으니까. 골목 밖에서는 여전히 비가 내렸다. 그러나 가게 안에서 그 비는 조금 다르게 들렸다. 쓸쓸하지도 차갑지도 않았다. 마치 아내가 건네는 속삭임처럼 잔잔히 마음을 두드렸다. 그리고 주인은 그 소리에 고개를 끄덕였다. 아직 버틸 수 있다고, 아직 이어갈 수 있다고. 그는 조용히 스스로에게 말했다. 시간이 한참 흘렀다. 가게 안을 가득 채우던 빗소리는 잠시 잦아드는 듯 보였으나 이내 다시 굵어졌다. 구름이 낮게 들이우고 바람은 방향을 바꾸며 골목을 한 번 더 젖게 했다.
그리고 수리점 안에서 고쳐진 우산들은 차례대로 주인의 손을 떠나 주인들에게 돌아갔다. 첫 번째로 문을 나선 이는 교복을 입은 학생이었다. 휘어졌던 살대가 곧게 펴진 우산은 이제 더 이상 기울지 않았다. 아이는 조심스레 우산을 펼쳤다. 검은 천 위에 부딪히는 빗방울이 고르게 퍼져나갔다. 더 이상 한쪽으로만 쏠리지 않고 작은 어깨 전체를 두루 지켜주었다. 아이의 발걸음은 여전히 서툴렀지만 마음만은 단단히 곧아져 있었다. 골목 끝으로 멀어지는 작은 발자국이 비 위에서 또록또록 울렸다. 뒤이어 나선 이는 노부부였다. 나란히 수리대 위에 올려졌던 두 개의 우산이 다시 각자의 손에 들렸다. 줄무늬 우산과 곤색 우산, 오랜 세월을 함께 견뎌온 것들. 살대의 각이 다시 바로 서자 두 사람의 걸음도 한결 가벼워졌다. 우산 끝에서 똑같이 물방울이 떨어졌고 두 발자국은 같은 박자로 길 위에 새겨졌다. 비는 그들을 분리하지 않았다. 오히려 우산 아래서 두 사람을 더 단단히 묶어주었다. 그들이 나란히 걷는 모습은 오래된 악보 위에 겹쳐진 이중주 같았다. 조용하지만 흔들리지 않는 화음이 골목에 울려 퍼졌다. 그리고 조금 늦게 중년의 남자가 우산을 들었다. 손잡이 끝에 새겨진 이름은 여전히 남아있었고 검은 천은 이제 더 이상 찢어지지 않았다. 살대는 버텼고 바람에 흔들리던 틈도 메워졌다. 그는 말없이 우산을 펴들었다. 빗물이 천 위에서 흘러내렸지만 이번에는 어깨까지 젖지는 않았다. 우산은 제 기능을 되찾았으나 우산 아래 남은 빈자리는 여전했다. 남자의 뒷모습은 무거웠고 발걸음은 천천히 젖은 골목을 밟아갔다. 그러나 그의 손은 우산을 놓지 않았다. 버리지 못하는 마음처럼 손잡이를 끝까지 붙잡았다. 비는 여전히 그를 따라 흘렀지만 이제 그는 조금은 버틸 수 있었다. 가게 문이 닫히고 나면 다시 고요가 찾아왔다. 하지만 가게 안의 고요와는 달리 바깥은 여전히 비로 가득했다. 고쳐진 우산들은 각자의 자리에서 새로운 빗방울을 받아냈다. 한 아이의 작은 어깨, 두 사람의 나란한 발걸음, 그리고 한 남자의 무겁고도 외로운 길. 우산은 단순히 비를 막는 물건이 아니었다. 그 안에는 눈물도, 웃음도, 침묵도 함께 담겨 있었다. 고쳐진 것은 우산이었지만 사실은 사람들의 기억과 마음이 조금은 붙들린 셈이었다. 그리고 그 마음들은 다시 비 속으로 걸어 나갔다. 비는 여전히 세차게 내렸지만 이제 그들은 우산 아래에서 조금은 덜 젖고 있었다. 우산의 무게만큼 마음도 가벼워졌다. 골목길은 빗물로 작은 강이 되어 있었다. 아이의 운동화가 튀기는 물꽃, 부부의 발맞춤이 만드는 조용한 흔적, 남자의 무거운 발자국이 남기는 깊은 웅덩이. 각자의 걸음은 달랐지만 모두 같은 비 위를 걷고 있었다. 사람의 삶도 그랬다. 모두 다른 속도로, 다른 무게로 살아가지만 결국 같은 비를 맞는다. 그리고 그 비를 견디게 해주는 건 저마다 붙들고 있는 우산 하나. 비 오는 날의 우산은 그렇게 각자의 마음을 증명해주고 있었다. 비가 내리는 골목 한쪽, 오래된 수리점 안은 고요했다. 그러나 그 고요 속에는 수많은 마음의 소리가 스며 있었다. 오늘 이곳을 다녀간 이들은 저마다의 우산을 고쳐 들고 나갔다. 그리고 그 우산에는 단순한 천과 살대만이 아니라 쉽게 버리지 못한 마음들이 함께 실려 있었다. 한 학생은 삐뚤어진 살대처럼 흔들리던 마음을 다시 곧게 세웠고, 오래 함께한 부부는 닳아버린 실밥을 정리하며 서로의 발걸음을 다시 맞추었다. 사랑하는 이를 잃은 남자는 찢어진 천을 꿰매듯 해진 기억을 애써 붙잡아 나갔다. 그리고 가게 구석에 남겨진 한 우산은 떠난 이를 향한 그리움으로 여전히 고쳐지고 있었다. 우산은 물건이었지만 그 위에 쌓인 시간과 마음은 물건을 넘어섰다. 찢어진 천을 메우듯 사람도 서로의 마음을 메워야 한다. 휘어진 살대를 곧게 펴듯 사람도 관계에 기울어진 틈을 바로잡아야 한다. 우산을 놓지 못하듯 사람도 쉽게 버리지 못하는 마음이 있다. 그 마음의 이름은 때로는 용서였고 때로는 고백이었다. 수리대 위에서 이어지는 작은 소리들은 마치 사람들의 속삭임 같았다. 보이지 않는 곳에서 만들어지는 매듭. 그러나 그 매듭 하나가 전체를 지탱했다. 사람의 관계도 그랬다. 눈에 잘 보이지 않는 작은 용서 하나, 작게 건네는 한마디 고백. 그것이 무너질 듯한 마음을 다시 세웠다. 어쩌면 사람들은 그 사실을 알기에 이곳을 찾는지도 모른다. 우산을 고치러 온 것이 아니라 마음을 고치러 온 것이다. 찢어진 기억을 기워달라. 기울어진 시간을 바로잡아달라. 버려지지 않는 그리움을 손봐달라. 그 부탁을 조용히 내려놓고 이곳을 떠나는 것이다. 비는 여전히 내렸다. 그러나 가게 안에서 들려오는 빗소리는 조금 다르게 울렸다. 처음에는 쓸쓸함으로 들렸던 그 소리가 이제는 위로로 다가왔다. 빗소리는 말 대신 전해주는 고백 같았다. 나는 여전히 내 곁에 있다. 너는 혼자가 아니다. 졌더라도 괜찮다. 함께 걸어갈 수 있다.
사람들은 우산을 고쳐들고 돌아가며 비로소 그 고백을 들을 수 있었다. 누군가는 오래 묵힌 오해를 내려놓았고, 누군가는 차마 꺼내지 못한 감사의 말을 떠올렸다. 또 누군가는 끝내 전하지 못한 사랑을 속으로 조용히 고백했다. 그 모든 순간이 빗소리 속에서 용서가 되었고, 빗방울 속에서 고백이 되었다. 우산 수리점의 문은 늘 반쯤 열려 있었다. 그 틈새로 들어오는 빗바람은 젖은 마음을 식히기도 하고, 오래된 상처를 불러내기도 했다. 그러나 문을 닫고 나갈 때는 언제나 조금은 달라져 있었다. 우산이 고쳐졌기 때문만이 아니었다. 그 안에서 묵묵히 이어진 마음의 손질 덕분이었다. 이곳을 떠나는 사람들은 모두 조금씩 가벼워졌다. 말하지 않아도 알 수 있는 고백, 서툴지만 전해지는 용서, 그것이 고쳐진 우산과 함께 비 속으로 나아가고 있었다. 그리고 비는 그들을 더 이상 혼자 두지 않았다. 하루의 문이 닫히고 수리점 안은 고요에 잠겼다. 수리대 위에 흩어진 바늘과 실, 작은 나사와 철사 조각들이 저마다의 자리를 지키고 있었다. 오늘 이곳을 다녀간 수많은 이야기들이 아직 공기 속에 머물러 있는 듯했다. 교복을 입은 작은 학생, 서로의 우산을 나란히 고쳐들던 노부부, 이별의 빈자리를 껴안고 온 중년의 사내, 그리고 주인의 손에 남아있던 아내의 오래된 우산. 그 모든 이들의 발걸음은 이미 골목 저쪽으로 멀어졌지만 그들이 남기고 간 마음은 여전히 이곳에 머물러 있었다. 우산은 단순한 물건이 아니었다. 삶의 한 장면이었고 기억의 표지였으며 버리지 못한 마음을 지켜주는 작은 지붕이었다. 가게 문 위의 간판은 오늘도 작은 울림을 남겼다. 희미한 글씨, 낡은 나무, 금속성의 얇은 떨림. 그러나 그 모든 낡음 속에서도 여전히 반짝이는 것이 있었다. 누구에게나 쉽게 버리지 못하는 마음이 있듯 낡은 우산 하나에도 지워지지 않는 사랑이 있었다. 찢어진 천을 꿰매듯 우리는 서로의 상처를 꿰매며 살아간다. 휘어진 살대를 곧게 펴듯 우리는 다시 곧게 서려고 애쓴다. 쉽게 버리지 못하는 마음, 쉽게 잊히지 않는 기억, 그것들이 모여 우리의 삶을 지탱한다. 비 오는 날의 우산처럼 묵묵히, 그러나 단단하게. 오늘도 비는 내리고 있었다. 내일도 비가 내릴지 아니면 해가 뜰지는 아무도 모른다. 그러나 분명한 건 누군가는 다시 이 문을 열고 들어올 것이라는 사실이다. 찢어진 우산을 들고 쉽게 버리지 못한 마음을 안고 그때 이곳은 또다시 조용히 고쳐줄 것이다. 우산을, 그리고 마음을. 완벽히 새 것이 되지는 못하겠지만 다시 쓰기에 충분하도록, 비 속을 걸어갈 용기를 내도록. 우산은 그렇게 오래된 마음의 증인이 된다. 그리고 사람은 그렇게 서로의 기억 속에서 오래 살아간다. 비가 내리는 한 이 가게의 불빛은 꺼지지 않을 것이다. 오래된 우산처럼, 쉽게 버리지 못하는 마음들처럼.